హలో గాయ్స్, వెల్కమ్ టు లావణ్య బాబు యూట్యూబ్ ఛానల్ని ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్టయితే ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. ఇలా చేయడం వల్ల నేను పెట్టే వీడియోస్ మీకు నోటిఫికేషన్ ద్వారా వచ్చేస్తాయి. పెట్టగానే మీరు చూసేయచ్చు. ఇప్పుడు వచ్చేసి మీతో నేను ఒక జ్యువెలరీ సెట్ షేర్ చేయబోతున్నాను. ఇది వచ్చేసి మీషో నుండి ఆర్డర్ చేశాను. జస్ట్ 293 రూపీస్ కాస్ట్ అయితే పడింది విత్ ఫ్రీ షిప్పింగ్. ఇది వచ్చేసి చోకర్ సెట్. ఈ సెట్ వచ్చేసి ట్రెడిషనల్గా అండ్ ట్రెండీగా కూడా చాలా బాగుంది. చూడగానే చాలా అట్రాక్టివ్గా ఉంది జ్యువెలరీ అనేది. ఇది చాంద్బాలి డిజైన్ అనుకుంటా, మేబీ నాకైతే అంత ఐడియా లేదు. ఇది వచ్చేసి ఒక సింపుల్గా ఇచ్చేసారు ప్యాకేజింగ్. ఒక బాక్స్ ఇచ్చేసి ఆ బాక్స్లో కవర్లో ఈ జ్యువెలరీ అనేది ఇచ్చారు. చూస్తున్నారు కదా, దీన్ని చాంద్బాలి డిజైన్ అని అంటారు అనుకుంటాం. నాకైతే అంత ఐడియా లేదు. ఎవరికైనా తెలిస్తే నాకు కమెంట్ బాక్స్లో తప్పకుండా కమెంట్ చేయండి. ఓకే ఫ్రెండ్స్, ఇది చూస్తున్నారు కదా, జ్యువెలరీ అయితే ఓపెన్ చేసేస్తున్నాను. ఇవి వచ్చేసి ఇయర్ రింగ్స్ చూస్తున్నారు కదా, చాలా క్యూట్గా ఇచ్చారు. ఒక ఫ్లోరల్ డిజైన్ లాగా ఇచ్చి దాని మీద స్టోన్స్ ఇచ్చేసి అండ్ పైన 2 బీడ్స్ అనేవి ఇచ్చారు. కింద కూడా బీడ్స్ ఉన్నాయి. చాలా యూనిక్గా ఉంది డిజైన్ అయితే. చూడగానే చాలా అట్రాక్టివ్గా ఉంది. ఎవరికైనా నచ్చితే తప్పకుండా ట్రై చేయండి. నేనైతే కోడ్ అనేది డిస్క్రిప్షన్లో ఇస్తాను. నచ్చిన వాళ్ళు తప్పకుండా తీసుకోండి. ఓకే ఫ్రెండ్స్, డిజైన్ మాత్రం చాలా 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 బాగుంది. అండ్ స్టోన్స్ అనేవి అయితే చాలా బాగున్నాయి. చాలా అట్రాక్టివ్గా ఉంది జ్యువెలరీ. దీని కలర్కి వచ్చేసరికి కొంచెం గోల్డ్ అనేది కొంచెం కలర్ ఎక్కువ కనిపిస్తుంది. అయినా పర్లేదు, చాలా బాగుంది. ఇక్కడ మనకు అడ్జస్ట్ చేసుకోవడానికి చైన్ ఇచ్చారు, లాక్ చేయడానికి హుక్ ఇచ్చారు. చూస్తున్నారు 2 సైడ్స్ చైన్ అండ్ లాక్ చేసుకోవడానికి హుక్స్ ఇచ్చారు. ఇది వచ్చేసి జ్యువెలరీ సెట్. అండ్ మనకు నెక్ చోకర్ ఎట్లా ఇచ్చారో సేమ్ దానికి తగ్గట్టుగానే ఇయర్ రింగ్స్ కూడా సేమ్ అదే డిజైన్తో ఇచ్చారు. ఇలా ఈ కాటన్ బాక్స్లో అనేది మనకు జ్యువెలరీ వచ్చింది. చూస్తున్నారు కదా, మనకు ఈ పైన చోకర్ సెట్లోనేమో ఫుల్ ఫ్లవర్ వచ్చింది అండ్ ఇయర్ రింగ్స్లో మాత్రం హాఫ్ ఫ్లవర్ ఇచ్చారు. దీన్ని పెట్టుకుంటే ఇలా ఉంటుంది. మనం చూస్తున్నారు కదా, ఎంత లుక్ అనేది చాలా బాగుందండి. అసలు అది ఒకటి పెట్టుకేసుకోగానే మంచి లుక్ వచ్చేస్తుంది. వీడియోస్ కనుక ఫస్ట్ టైం చూస్తున్నట్టే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. నేను వీడియో పెట్టిన వెంటనే మీరు చూడవచ్చు. థ్యాంక్ యూ ఫర్ వాచింగ్.